అందరికీ నమస్కారం. తారా లోకానికి స్వాగతం. అందరూ ఎలా ఉన్నారండి? నేను బాగున్నాను, మీరు బాగుండాలి. మొన్నటి వీడియోలు చూసారా? అల్లూరు వెళ్ళాము, అటు నుంచి ఉప్పు పొలాలు వెళ్ళాము. అక్కడి నుంచి 2 కిలోమీటర్సే ఇలా బీచ్కి అక్కడికి బయలుదేరామన్నమాట. బీచ్కి వెళ్ళే దారిలో వేరుశనగ తోటలు ఎంత అందంగా ఉన్నాయో, పచ్చగా. ఈ వేరుశనగ తోటలు దాటంగానే చూసారా సముద్రం కనిపిస్తుంది. ఇక్కడికి వస్తే కొంచెం నాకు భయంగా ఉంటుంది, కొంచెం ఏమో పిల్లల్లాగా మారిపోయి ఆడుకోవాలనిపిస్తుంది. ఎంత పిల్లల్లా మారిపోయి ఆడుకుంటున్నా నాకు అన్ని నీళ్ళు చూస్తే చాలా భయం. టీవీలో చూస్తున్నా కానీ సముద్రంలో నీళ్ళు వచ్చేసినట్టు, సునామీ వచ్చేసినట్టు అవి చూస్తున్నా కానీ చాలా భయం. కానీ అక్కడికి వెళ్తే ఆ భయాలు ఏమి ఉండవు అన్నమాట. ఆడుకోవాలనిపిస్తుంటుంది. ఈ బీచ్ అయితే మాకు ఇప్పటికి రాలేదు. మేము నెల్లూరు నుంచి మైపాడ్ బీచ్, కృష్ణపట్నం బీచ్ చాలా ఉన్నాయి, కానీ ఈ బీచ్కి ఎప్పుడు రాలే. ఇది గోగులపల్లి బీచ్ అంటారు. అక్కడికి ఎప్పుడు రాలేదు, ఇదే ఫస్ట్ టైం. అసలు చాలా చాలా నీట్గా ఉందన్నమాట. ఇదైతే సినిమాల్లోనే చూస్తున్నాను ఇలాంటి పూలు. బీచ్లో ఇసుకలో ఇలాంటి చెట్లు ఏ సినిమాల్లో చూస్తున్నాం, కానీ మాకు మైపాడు బీచ్ అలా అయితే అస్సలు ఉండవు అన్నమాట. ఇలాగా ఈ బీచ్ అయితే చాలా నీట్గా ఉంది. ఒక్క చాక్లెట్ కాగితం కూడా లేదు, అసలు అంత నీట్గా ఉంది. చాలా నచ్చిందనమాట. ఇంకా ఈ పువ్వులు, ఇది సీజను లేకపోతే ఎప్పుడు ఉంటాయో తెలియదు, కానీ అక్కడక్కడ పచ్చగా ఈ చెట్లకి వైలెట్ కలర్లో ఈ పువ్వులు చాలా అందంగా ఉన్నాయి. ఈ ఎండ అయితే చాలా మండిపోతుంది. అప్పుడు మార్నింగ్ 11 ఏమో అయింది టైము. ఎండ మండిపోతుంది, అస్సలు జనాలే లేరు. ఒంటరిగా ఇక్కడికి వస్తే మాత్రం కొంచెం డేంజర్ అనే చెప్పాలి. మేము అక్కడ తెలిసిన వాళ్ళు ఉన్నారు కాబట్టి చెప్పాను కదా, ఉప్పు పొలాలు తెలిసిన అబ్బాయి అని. ఆ అబ్బాయి తీసుకొచ్చాడు అనమాట అక్కడికి. ఆ అబ్బాయి అక్కడ ఏరియా వాళ్ళు అందరూ తెలుసు కాబట్టి కొంచెం ధైర్యంగా తీసుకొచ్చాడు. వచ్చాము, ఎక్కువసేపు కూడా లేము, గబాలే వెళ్ళిపోయాం. ఇంకా ఇక్కడైతే గవ్వలు, మాకు మైపాడు బీచ్ ఎప్పుడు వెళ్తుంటాం, కానీ అక్కడ ఈ మధ్య అసలు గవ్వలే దొరకటం లేదు. అంత చెత్త. మీకు ఒకసారి చూపిస్తానండి ఈసారి వెళ్తే. ఇది ఎంత నీట్గా ఉందో చూస్తున్నారా? నా కెమెరామెన్ అక్కడ ఉండేది, కెమెరా వదిలేసి ఆడుకోవడానికి వెళ్ళాడు. ఇంకా మాకు మునగాలనే ఉంది, కానీ అసలు అక్కడ నుంచి వేరే దగ్గరికి వెళ్ళాలి. మళ్ళీ బట్టలన్నీ తడిపేసుకుంటే ఇబ్బంది కదా అన్నట్టు. అప్పటికి మా నాన్నేమో ఇంక రాండి అంటూనే ఉన్నాడు. మేము ఇంకొక 10 నిమిషాలని ఒక 1/2 అవర్ పైనే ఉన్నామన్నమాట. చూస్తున్నారా ఎంత బాగుందో? ఈ ఒడ్డంతా అస్సలు చెత్తే లేదు, నీట్గా ఉంది. నాకైతే చాలా బాగా నచ్చింది. అది ఎన్నిసార్లు అనుకున్నానో, అప్పుడు ఎన్నిసార్లు అన్నానో, ఇంటికి వచ్చిన తర్వాత ఎన్నిసార్లు చెప్పానో మీకు వీడియోలో కూడా చాలాసార్లు చెప్పాను కదా. చాలా నీట్గా ఉందన్నమాట. అసలు వాటర్ కూడా కలర్ చూడండి. మీకు మైపాడ్ బీచ్కి చూపిస్తాను ఇంకొకసారి. అక్కడ బీచ్ చూడండి, మళ్ళీ ఇక్కడ బీచ్కి అక్కడ బీచ్కి చాలా తేడా ఉంది. వాటర్లో కూడా కలర్ కూడా చూస్తూ ఉంటే చూడాలనిపిస్తూ ఉంటుంది. అసలు ఇప్పటికన్నా ఈవినింగ్ అయినా మార్నింగ్ సన్ రైజ్ అవుతుంది కదా, అప్పుడు సన్సెట్ సన్ రైజ్ చూడాలి, చాలా బాగుంటాయి. చూద్దాం, ఇంకెప్పుడైనా కుదిరితే వెళ్దాం. తడవద్దు అనుకుంటూనే అట్ట కొంచెం సగం వరకు తడేసేసి వచ్చామన్నమాట. అన్ని నీళ్ళు చూస్తే భయంగా ఉంటుంది, కానీ ఆడుకోవాలని అయితే ఆశ. చిన్నప్పుడైతే మన పెద్దవాళ్ళు మీరు చిన్నపిల్లలు జాగ్రత్త అని పంపించరు. పెద్దవాళ్ళం అయిన తర్వాత ఆడుకునే వయసు కాదు, దానికి బాడీ కూడా సహకరించదు కదా. అయినా అప్పటికి కాసేపు ఆడి వచ్చామన్నమాట. ఈ ఫోటో షూట్స్ తీసుకుంటుంటారు కదా మ్యారేజ్కి ముందు, అలా వాళ్ళకైతే ప్రీ వెడ్డింగ్ షూట్స్ అంటారు. వాళ్ళకైతే సూపర్గా ఉంటుంది ఈ బీచ్. ఫోటో షూట్కి మాత్రం అద్దరిపోద్ది అనమాట. అక్కడ ఫ్లవర్స్, బీచ్లో ఈ సీ కలర్ కానీ చాలా బాగుంది.
ఆ పువ్వు ఒకటి చాలా నచ్చి దాన్ని పెట్టుకుంటే ఈరోజు కెమెరామెన్గా మా చెల్లెలు తీసుకుందనమాట కెమెరా. ఇంకా నా పువ్వులనే తీస్తుంది. ఆ ఉప్పు పొలాల్లో కూడా చూశారు కదా, ఉప్పు పొలాల్లో కూడా చూశారు కదా నా స్పీకర్ పువ్వు అమ్మవారి గుళ్ళో ఇచ్చిందని పెట్టుకుంటే దాన్నే తీస్తుంది. గవ్వలైతే చాలా దొరికాయి, అసలు శంకులు కూడా దొరికాయి. మీకు అవన్నీ రేపటి వీడియో అయినా చూపిస్తాను. చాలా దొరికాయి. అసలు మైపాడ్ బీచ్లో అయితే ఈ మధ్య గవ్వలే కనిపించడం కూడా కనిపించటం లేదు. ఇక్కడైతే శంకులు కూడా దొరికాయి. నేను అవి తెచ్చి ఏం చేశానో కూడా నెక్స్ట్ వీడియోలో చూపిస్తాను. ఇంకా ఇవాళైతే ఇదే వీడియో అండి. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి. ముందు వీడియోస్ కూడా ఒకసారి చూడండి మన ఛానల్లో. మీకు నచ్చితే లైక్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. మీరు సబ్స్క్రైబ్ చేసుకుంటేనే నేను యూట్యూబ్కి క్వాలిఫై అవ్వగలను. ప్లీజ్ సపోర్ట్ చేసి సబ్స్క్రైబ్ చేసుకోండి. ఇవాళకైతే ఇదే వీడియో. మీకు నచ్చితే లైక్ చేయండి. థ్యాంక్ యూ.